โอ้ งัดแตกปวกเลย ขาวคัก หัวเป็นตาแสบ คันแต่ เดี๋ยวไปกันต่อค่ะ สวัสดีค่ะพี่น้อง วันนี้ก็มาพ้อกับไก่ในช่องกุ๊กไก่แชนแนลอีกคือเก่านะจ๊ะ มื้อนี้เราก็เข้าป่ามาหาเห็ดค่ะ ดอกแรกของเฮานะคะ เป็นเห็ดไข่นะคะพี่น้อง นี่อีกดอกหนึ่งค่ะ เห็ดไข่คือเก่านะคะ สองดอกแล้วค่ะ เดี๋ยวไปกันต่อค่ะ มื้อนี้ไก่กะมาเพชรบุรีนะคะพี่น้อง แต่ว่าเบิ่งดินแล้ว ทางเพชรนี่แห้งกว่าราชบุรีนะคะ ดินแห้งแห้ง จักเฮาสิได้พอกินบ่บุค่ะมื้อนี้ ทางนี้มีสองดอกเลยค่ะ อุ้ย คาหนาม เอาได้บ่ล่ะนี่ มีแมงกินทางหลัง เว้นไว้บ่ได้มาหลายมื้อนะคะ ว่าฝนบ่ตก มารอบนี้เห็ดเฒ่าถิ่มหมดเลยค่ะ ย่างมาสักพักหนึ่งก็มาพ้อของดีนะคะพี่น้อง บ่รู้ว่าพี่น้องเคยกินบ่ ก๋อยนะคะ เดี๋ยวให้แม่ลองขุดเบิ่งนะคะ ว่ามันสิมีหัวบ่ เหลือหัวบ่ หรือแม่นนั่น แมงกินหมดแล้วบ่ คือดังบัวบัวค่ะ ได้บ่เนี่ย โอ้ ได้อีก งามอยู่ค่ะ พี่น้อง อันนี้มันก๋อยหยังแม่ ก๋อยข้าวเจ้า ข้าวเหนียว ก๋อยข้าวเจ้า สีบ่ค่อยเหลืองปานใด นี่ก็ได้อีก ต้นมันน่ะก็ฝังไว้คือเก่านะคะ นี่ค่ะพี่น้อง สองหัวเลย เดี๋ยวไปกันต่อค่ะ ได้ก๋อยแล้ว เดี๋ยวไก่สิไปเฮ็ดวิธีแช่ก๋อยให้เบิ่งเด้อค่ะ มาเขามื้อนี้ก็มากับแม่กับน้องคือเก่านะคะ ว่าตุ่มๆ นี่นะคะ โอ้ย มีอีกดอกหนึ่ง บ่ได้เอาเสียมมานะคะ โอ้ย เล็กเลยหัวนี่ เล็กก็มีคนขุดไปแล้ว ขุดแล้ว ไว้เพิ่นขุดแล้ว เดี๋ยวไปหาหัวใหม่ค่ะ นี่ค่ะ มันก็จะหัวบ่ใหญ่นะคะ ปกติเดือนใดแม่ที่มันหัวใหญ่ พฤศจิกา เดือน 11 เนาะ เดือนนี้เดือน 8 ค่ะ ไปค่ะ อันนี้เป็นแต่หัวใหญ่แต่หัวนี่นะ เดี๋ยวมาเห็นเป็นขาวๆเลย เป็นแต่ใหญ่อยู่ค่ะหัวนี่ เดี๋ยวเบิ่งแต่ดินเป็นแต่หัวใหญ่ เป็นดินมันขึ้นมาเป็นสีขาวๆเลยนะ เอามีดงัดเอาเลยนะคะ เอามาเก็บเห็ดปกติแล้วดินแถวนี้เป็นดินภูเขาค่ะ เฮาก็สิใช้แต่มีดเป็นส่วนใหญ่นะคะ เพราะว่าเสียมมันขุดลงไปบ่ได้อยู่แล้ว หัวนี้เป็นตาแซ่บพี่น้อง ได้ปะ ปืดหัวเป็นไง โอ้ย แตก นี่ค่ะ ใหญ่อยู่นะคะพี่น้อง ใส่กระตาติแม่ ไปกันต่อค่ะ ใส่กระตา พ้ออีกหัวหนึ่งแล้วค่ะพี่น้อง ก็จะมีแต่กอยข้าวเจ้า บ่ทันพ้อกอยข้าวเหนียวนะ กอยข้าวเหนียวมันก็สีเหลือง สีขาว แซ่บ ฮะ แม่นบ่ กอยข้าวเจ้าเหลือง กอยข้าวเหนียวขาว ตัวแม่ใดนี่มันเป็นกอยหยัง กอยข้าวเจ้า กอยข้าวเจ้าสีเหลือง กอยข้าวเจ้าเหลืองก็กอยข้าวเหนียว กอยข้าวเหนียวสีขาว อ๋อ สีขาว จ้ะ กอยข้าวเจ้าเหลือง กอยข้าวเหนียวขาวนะคะแม่ว่า มีแต่หัวกอยกัน แล้วบ่ ไปทางพุ้นค่ะ นี่ อันนี้ หลายอยู่นะคะ แต่ว่าหังสิหัวบ่ใหญ่ปานใด เดือน 11 จั่งสิมีแต่หัวใหญ่ๆนะคะ มันก็อยู่เทิงภูเขานะคะ เรื่องของป่าก็พอได้กินนะคะ คันหาขยันหาแหน่ก็พอได้อยู่ได้กิน งัดขึ้นมา แตก หมดแล้ว มีหลาย มันมีเสียม แต่ว่าเสียมก็สิขุดบ่ลงเนาะ แต่ปลายมีดงัดเอานะคะ โอ้ เลี้ยงดีเลยนะ ไปค่ะ ถมหา แต่หัวผลเขาที่นี่ มีบ่ เดี๋ยวว่าจะ หัวนี้ หัวนั้นเป็นยังไง นี่สำหรับหัว เป็น อันนี้เป็นต่ำๆ ไหม พอแล้วต้น ใส่มีดแข็งๆ แยงเอา ขุดลงไปทางล่างมันเป็นหินเลยก็ดี มีดปลายแหลมบ่ วันนี้ดิ ขุดได้สม หาหม่องสิทางลงก็บ่ได้พี่น้อง หินหลายโพด นี่ค่ะ ยังกลนได้ว่าหั่นนะคะ เดี๋ยวไปกันต่อค่ะ หัวนี้ใหญ่อยู่นะคะ โอ้ งัดแตกปวกมา ขาวค่ะ หัวเป็นตาแสบ ฟันแตก เดี๋ยวไปกันต่อค่ะ หัวนี้ค่ะ เป็นตาใหญ่อยู่นี่ มาบอกปีศาจนี่นะ แหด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 อยู่ข้างๆ เขาป่าเขามีลูกน้องเล่นนำ ก้อยนี่ผู้เฮ็ดเป็นบ่มีคันบ่มีว่าสิเมานะคะพี่น้อง มีแต่แซ่บค่ะ เดี๋ยวได้ก้อยไปนี่ ได้ก้อยไปนี่ก็สิไปเฮ็ดวิธีแซ่ก้อยให้เบิ่งนะคะ แซ่จั่งใดก้อยของเฮาจั่งสิบ่คันบ่เมานะคะ จ้ะ เดี๋ยวไปหัวกัน เดี๋ยวสิพาไปเบิ่งวิธีที่ว่าแม่เฮ็ดแซ่ก้อยทุกๆปีนะคะ ทุกปีก็มาเอานะคะ แต่ว่าหังบ่ได้ถ่ายให้พี่ให้น้องเบิ่ง ปีนี้ก็เลยถือโอกาสนะคะ ได้พอแล้วก็ถือโอกาส เอาก้อยเมือบ้านนำ เอาไปฝากพ่อใหญ่แม่ใหญ่ทางบ้านเฮาเพิ่นนั่งมักเนาะ เป็นยังไง ลี้ยงงูดิน วาสนาดีล่ะ เข้างูดิน คันบ่วาสนาดีสิไปพ้อได้ง่ายๆ เดี๋ยวลองขุดเบิ่งหัว สิมีหัวบ่ เอา ค่ะ สิมาพ้อ คือบ่พ้อหัวมัน ใส่ละหัว บ่มีหัว คนผู้ให้ โอ้ย ฟ้าวค่ะ บ่มีหัวอีหลี โอ้ ไปหาหม่องใหม่ค่ะ คนผู้ อ้าว โอ้ย หัวน้อย หัวน้อย ยามันถอด เบิ่งเคียนี่ค่ะ เคียใหญ่อยู่เด้อนี่ ก็ลุ้นเนาะค่ะว่าสิมีหัวบ่ ดินก็เป็นแตกๆ อยู่ แต่พ้อหัวบ่ หัวก็อยู่ข้างสูงนี่แหละ ยอดแดงๆ น่ะ มันคือจั่งยอดเหลียง ยอดเหลียงที่ว่าเราเอาไปอ่อมแหม หัวเปื่อยออกบ่แม่ แล้วมันถอดหัวไหม ลงยังทันได้ กินบ่ได้ ก็ลอกขาดหัวอยู่แล้วล่ะ นี่หัวมันเหลื่อมอยู่ หัวใหญ่เป็นจั่งซี้ ปื๊ด นี่ มันเป็นหัว หัวใหญ่ขนก็หลาย มันเป็นเขาเอิ้นอิหยัง เขาเอิ้นฮากมันบ่ ขึ้นข้างๆ หัวมันนี่ โอ้ งัด หัวนี่ได้เหงื่อเลย ขึ้นยากคัก แตกหมดนะ ไว้ข้าวเหนียวอะ หัวบักใหญ่ แตกนะ เอาขาเหล็กงัดมัน มีดงัดมีดอ่อนเกินไปนะคะ โอ้ เสียงมันแตกผัวบัดนี้ โอ้ย โอ้ย ดึงขึ้นนี่สิก็ว่าขึ้น คนบักหลายหนึ่งเนาะ นี่นะท่าน ได้อยู่บ่ ปกติมันมีแบบ ปกติมันก็สิมีสามงาม ขาเหล็กงัดเอาเลยแม่ ขาเหล็กงัดบ่พอ ขาคนอ่างก็ งัด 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 แสดงว่า ลองงัดให้แม่นะ ไอ้ฟันขาดนะ เขี้ยง เขี้ยงไง เขี้ยงฟันมันขาด ขาดดอก ฟังไว้ มีรุ่นมาเอาอีก ฮู้จักนี่แม่หม่องมันขึ้นมันสามงามตัวนี้ อุ้ย ถืกหัวเหรอ ลองมางัด อึด ลองงัด ไปลองจัดการแล้ว เย้ หมดแรง มึงค่ะ เอาถูกเอายากนะคะ ตัวนี้ มีแต่หัวใหญ่ๆ โอ้ย เดี๋ยวไก่สิพาพี่น้องออกเมือบ้านแล้วเด้อค่ะ ไปที่นี่ นี่ก็สวยคักแล้วนะคะพี่น้อง บัดทีนี้เฮาก็สิออกเมือนะคะ เดี๋ยวไปสรุปยอดกันอยู่เฮือนนะคะ ค่ะ นี่ก็เป็นกอยที่ว่าเฮาได้ในมื้อนี้นะคะพี่น้อง ส่วนหลายก็สิเป็นกอยข้าวเจ้านะคะ ก็ได้ตาหนึ่งแล้วก็ถุงสะพายหนึ่งเลยนะคะ มีแต่หัวงามๆนะคะพี่น้อง ส่วนเห็ดเฮาก็ได้แค่พอป่นนะคะ อันนี้เป็นเห็ดค่ะ ได้ไปจักกี่ดอกนะคะ ก็ขอบคุณหลายๆสำหรับการติดตามรับชมค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ